އެކުވެރިންނޭ! އިންސާނުންނަކީ އަބަދުވެސް ފަސޭހަ ގޮތުގަ ހިފާ ބައެކޭ. ދިގު ބަސްތައް ކުރުކުރުމަކީ އިންސާނުންގެ އާދައެކޭ. ކުޑަކުޑަ މިސާލަކަށް ބަލާލަމާތޯއޭ. އިނގިރޭސި ބަހުން އޯކޭ އުފެދިގެން އައީ އޯލް ކަރެކްޓް ކުރުކޮށްލުމުންނޭ. ދިވެހިންގެ ތެރޭގާވެސް މިކަހަލަ މިސާލުތައް ބައިވަރޭ. މީގެ ތެރެއިން އެއް މިސާލަކީ ތައުޙީދުގެ ކަލިމައޭ. މި ކަލިމަ ކުރުކޮށްގެން ބައެއް މީހުން ލާ، އަނެއްބަޔަކު ލާއީ، އަނެއްބަޔަކު ލާ އިލާހަ، އަދި އަނެއްބަޔަކު ރީތިކޮށްލަން ލާ އިލާހީ ވެސް ކިޔާ އުޅޭ. މިއީ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި މުޖުތަމަޢުން އިވޭ އަޑުތަކެއް. އެހެން ނަމަވެސް، މި ކުރުކުރު ޖުމުލަތަކުގެ އަސްލަށް ބަލާލަމާ ހެއްޔޭ؟ ބަހެއް ކުރުކުރުމަކީ މައްސަލައެއް ނޫނޭ. ނަމަވެސް، ބަހެއް ކުރުކުރުމުގެ ސަބަބުން ބުނަން އުޅުނު ވާހަކާގެ މާނަ ބަދަލުވާނަމަ، އެއީ މައްސަލައެކޭ. ﷲ މެނުވީ އިލާހަކު ނުވޭ ބުނަން އުޅެނިކޮށް، އިލާހަކު ނުވެޔޭ ބުނުން އެއީ ވަރަށް ބޮޑު ގޯހެކޭ. ތައުޙީދުގެ ކަލިމަ ކިޔަން އުޅެނިކޮށް، ޝިރުކުގެ ކަލިމައެއް ކިޔަނީއޭ. މިއީ އަޅުގަނޑުމެން ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެކޭ. އެކަމާމެދު ފަރުވާތެރިވާންޖެހޭ މުހިއްމު މައްސަލައެކޭ. ޢަރަބި ބަހުގަ ލާގެ މާނަޔަކީ ނަފީއޭ. މާނަޔަކީ ނޫނެކޭ. ލާ އިލާހަގެ މާނަޔަކީ ނުވެޔޭ އިލާހަކުއޭ. ނުވަތަ އިލާހަކު ނުވެޔޭ. އަދި ޖުމުލަ ފުރިހަމަވާނީ އިއްލައްލާހު ކީމައޭ. މާނަޔަކީ މެނުވީ ﷲ އޭ، ނުވަތަ ﷲ މެނުވީއޭ. ތައުޙީދުގެ ކަލިމާގަ ދެ ބައެއްވޭ. އެއީ ނަފީއާ އިސްބާތޭ. ފުރަތަމަ ބައިގަ ލާ އިލާހައޭ ބުނެ ހުރިހާ އިލާހުން ނަފީ ކުރަނީއޭ. ދެވަނަ ބައިގަ އިއްލައްލާހުއޭ ބުނެ ހަމައެކަނި ﷲ އަށް އިލާހުވަންތަކަން ސާބިތު ކުރަނީއޭ. މިއީ ޢަރަބި ބަހުގެ ބަސްމަގު އަތުރާލައިފާވާ ތަރުތީބުގެ ކުޑަ މިސާލެކޭ. ކިތަންމެ މާތް ބަހެއް ބުންޏަސް، އެ ބުނި އެއްޗެއް އެނގޭނީ އެ ބުނި ބަސް އެނގިގެންތާއޭ. ބަހަކުން އެއްޗެއް ބުނާއިރު، އެ ބުނެވޭ އެއްޗެއްގެ މާނަޔާ މެދު ވިސްނާލުން މިއީ ކިހާ މުހިއްމު ކަމެއް ހެއްޔޭ؟ މިއީ އޭގެ ކުޑަކުޑަ އެހެން ނަމަވެސް އެހާމެ މުހިއްމު މިސާލެކޭ. އަޅުގަނޑުމެން އިސްލާމް ވުމަށްކީ ބަހުގެ މާނަ އެނގުން ކިހާ މުހިއްމުތޯއޭ؟ އެކުވެރިންނޭ! ލާ އިލާހަ ކިޔާފަ ހުއްޓާނުލާށޭ. ލާ އިލާހަ އިއްލައްލާހު ކިޔާ ތައުޙީދުގެ މި މަތިވެރި ކަލިމަ ފުރިހަމަ ކުރާށޭ.